কিতা কাকা? অতখান কই আছলা? কুন সময় ধরি বইছো অনো? আরে ভাতিজা, তুই তো জানোস না আমি কই আছলাম। তা খুশির খবর আনছি, আমার লাগি আর তোর লাগিও। কিতা? ক চাই কিতা? তুমি না কইলে আমি কেমনে কইমু তে, কও। ও। কাকায় তো কাকি পাইলছি, বিয়া করিলতাম। লগে তোর লাগিও এগু দেখছি, দুইওগুয়ে করিলিমু বিয়া করবে, কিতা কস? হরো, আর মাত মাততো না। তুমি যতবার তুমার আর আমার লাগিয়া ইয়ো লইয়া গেছো, বিয়ার হাফ লইয়া গেছো, অতবার বিয়া তুমার পাকনামিয়ে আর ইয়োর লাগিয়া নষ্ট অইছে। মাত মাততো না, যাও দি, হরো। আরে, তুই জানোস না কাকারে, ইবার যদি বিয়া ভাঙ্গে, যদি ভাঙ্গে, দেখ, তুই যেতা কইবে অতা। তুই যদি কস আমার বিজনেস তোরে দিলাইতাম, দিলাইমু। অইছে, আর মাতিও না। যে তুমার বিজনেস, সারাদিন জুয়া খেলো, ইতা বিজনেসর মাত অনো মাতিও না। ইতা বিজনেস আমার লাগতো নায়। আরে, তুই জুয়ারে তুই কিতা মনো করস? জুয়া খেললে কিতা অইলো? দিনে কত রুজি জানোস নি আমার? দিনে 20,000 থাকি 30,000 টেকা রুজি। অখন বুঝ মাসে কত? হে, তুই টেনশন লইস না, ইবার বিয়া গ্যারান্টি অইবো। আজকে সন্ধ্যার সময় তুই আর আমি যাইমু, গিয়া মাতিলিমু তারার লগে, বুঝছত নি? তোর কাকি যে সুন্দর, আর তোর লাগি যেগু দেখছি, ওগু বেটা, তুই গেলে, তুই গিয়া যদি কস পছন্দ অইছে না, তে কাকায় বিয়া ক্যান্সেল করবি, যা গ্যারান্টি। আচ্ছা, অখন যাইগি, বুঝছত নি? না কাকা থাকতাম? না। যাইগি। কারণ অনো অখন মেলা অইছে, মেলার বাইরে তো বইছে একটা, গুলু ইয়া, অনো যাইতে লাগে, ডাক আর বারবার, যাইতাম, অনো আমার পার্টি অকল বওয়াত, বুঝছত নি? সন্ধ্যার সময় রেডি থাকিস, সুন্দর করি সাজি উজিয়া যাইমু। এই, কি মজা। যাও। আইজও বেড়া লাগাইবো বুড়ার বুড়ায়। খালি বিয়ার সময় দেখায়, না নিজে করবো, না আমারে করতে দিবো। কিতা বে দিদি, বাবা কই? কি জানি, কই জানি গেলা, গরু আনাত মনে হয়। ও, তে তোরে বাবায় কিচ্ছু কইছইন নি? না, কিতা ব্যাপারে? কইছইন না নি তোরে কিচ্ছু? তোর লাগি নু একটা আলাপ আইছে। ইতা কিতা কস? কুন জাগার ফুলা? ফুলা নায় বে, বুড়া এগু, কিন্তু পয়সা আছে রে। ও, তে ঠিক আছে, অইবো। আর লগে আমারও একটা আলাপ আইছে। ইতা কিতা কস? আসলে? তে তো আমরা দুইটা একলগে বিয়া লাগি যাইবো। অয়, অয়। আচ্ছা নে, আমি অখন একটু ফ্রেশ ফ্রেশ অই আই। অয়, অয়, যা। কিতা বে, রেডি নি তুই? তারা আই পড়ের তো। অয়, অয়, ready, ready, শেষ, শেষ। কিতা অইছে বাবা নে? মার কথা মনে পড়ি গেছে আমার। আজকে যদি তোরার মা কুমুদর লগে ভাগিয়া যাইতো না, আজকে কত খুশি অইলো নে তাই তোরা দুইজনর বিয়া দেখিয়া। আর তোরা গেলে তো আমিও পুরা একা অই যাইমু গিয়া। কান্দিও না। আমি ভাবলাম, আমি একটা বিয়া করি যাইতাম না কিতা। কিতা অইছে? তুমি তো কিতা মাত মাতো? লজ্জা শরম রাখো একটু। না, কইরাম আরে। তোরা গেলে তো আমি পুরা একা অই যাইমু কিনা নি? থাকো, তুমি একলাই থাকো, তবু বিয়া করা লাগতো নায়। কই গো? আইছি আমরা। কিতা বাবা, কিতা কেউ নাই নি? আইবা, আইবা, কই জানে? ও, আইছো নি বাবা তোমরা? হ্যাঁ। আচ্ছা, বও তোমরা। হ্যাঁ, ওই। না, ওই, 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 আমরা লইয়া আছি। বও। বও রে। ওগু লাগাই দেই। ও, লাগাই দে। লাগা রে। লাগা নাই বা ধরো। আচ্ছা, তোমরার আইতে কুনু অসুবিধা অইছে না তো, না? না, কুনু অসুবিধা অইছে না। খালি ওবায় লামতে সময় পড়ি গেলাম না, মিছলা কথা। যাও আসো। বয়স অইছে তো, এর লিগা, বুঝছেন? না, নতুন রাস্তা অইছে তো, এর লিগা অখন রাস্তাটা ঠিক মতো বানাইতে পারছে না। কাকা, কও না। ইয়ো কই? তারা কই? আমরার হবু ভাই। তারা রেডি অর। একটু বও তোমরা, হ্যাঁ, আমি তারারে লইয়া আই, বও তোমরা। এই, তুই তো দেখছত না তারারে। যে সুন্দর দুইগু, তোর ওগু আমার ওগু, তুই দেখিস খালি, যে মজা। তারা একটা আমি সারো বুঝছো নি, যা তাল দেখরাম, আজকে তুমি বিয়া ভাঙাইবা। চুপচাপ থাকো। লেখে আমি কিতা বেটা? তারা তো আমরার হবু বউ, সমস্যা কিতা? তারার লগে একটু মজা করতাম। আর বিয়া ভাঙাইতাম মানে? আর যদি কাকায় বিয়া ভাঙাই দিতে, তুই কাকার লগে সম্পর্ক রাখিস না। যা। তোমার লগে কেউ রাখতো সম্পর্ক, আমার তো কুনু রাখার ইচ্ছা নাই। কিতা কইছো? বহুত বড় মাতর, কাকা থাকতে আমি যাই, কাকা যাই দি। আরে বও না, আমি যাই, আমি যাই। বও না। সুন্দর করি কথা কইব। বও। কই জানি আইব রে। আইও, তোমরা আইও। দেখি তারা লেফটেন্যান্ট অই যাইবো, দিলাইছো। চুপ থাকবায় নি, হ্যাঁ? বও না, বও। দেখো তুমি, কিলা সুন্দর। আচ্ছা, শুনো, তোমার পছন্দ অইছে নি তারারে? আর বর্ষা, অউ বেটা অইলো তোর জামাই। আর সুমি, ওই ফুলাটা তোর লাগিয়া। দেখিলাও তোমরা। পছন্দ তো অইছে, কিন্তু আমার কিছু প্রশ্ন আছে, আমার এটি করতে লাগবে। আচ্ছা, করস না তুই, 100 বার কর। আচ্ছা, আপনে মাসে কত কামাইন? মাসে তো মনো করো, যায়গি, বাক্কাউ যায়গি। ও, 50-50 যায়গি। 50,000-উজারের মতো, মানে, লাখ মারে আর কি, কিনা তো যায়, বর্তমান যায়। ও, আচ্ছা। আচ্ছা, আপনে কাজ কিতা করইন? হাছা কথা কইতাম নি? কও, আমার কিতা, মারো। এমনে তো দেখো, আমার যে বিজনেসটা, ইটা মানে বাক্কা বড় বিজনেস। এই বিজনেসটা তুমি একমাত্র পাইবায় কুনু মেলা প্রাঙ্গণে, প্রাঙ্গণে নায়, প্রাঙ্গণর বাইরে, মেলার বাউন্ডারির বাইরে যেন বয় না নি আসর, মিডিলে ওলা, এমনে এমনে ফালায় যেন 10-এ 20, 20-এ 30, ওটা বিজনেস আমার। আমার মোটামুটি মেলার সিজনো মোটামুটি কইতা পারো 4-5 লাখ টাকার বিজনেস অইছে। এমনে মাসে 40-50 হাজার টাকা তো থাকেউ। মানষে যেন দোকানপাটো বইন, সিফায় সিফায় বইন, না থাকে, একটা বাইল আছে। জুয়া নি খেলো তুমি? জুয়া খেলি না, খেলাই। সেই খেলানির মধ্যে আলাদা ব্যাপার আছে, মালিক আমি। আপনারা যদি মনে করেন ঢুকতা, তে কইন আমারে, ন্যূনতম 20 টাকা লাগবে, 20 টাকা লিয়া ঢুকবা, 20,000 বানাই দিলে সিস্টেম আছে। আচ্ছা, তোমরা অখন তোমরার প্রশ্ন বাদ দেও, অখন আমি আমার হেরে কিছু প্রশ্ন করিলাই। তে তুমি কিতা করো? তোমার ইনকাম কত? তে আপনে দাঁড়াই রইছেন, আপনে বইন। ওই আপনে বইন। না বইন। আচ্ছা, ঘটনা অইলো, আমি অইলাম গিয়া কাকার জুয়ার ক্যাশিয়ার। যত টেকা জুয়াত খেলা অয়, যা জিতি আমরা, তা সব আমি মানে হিসাব করি আর কি। অয়, আমি যত টেকা কামাই, এই হিসাব করে, খালি গনে ওলা ওলা। এরে মোটামুটি 20 থেকে 30 হাজার টেকা আমি দেই মান্থলি বেতন। এই পয়সার অভাব নেই ভাতিজার, বুঝছেন? ওই, ঠিক আছে নি বে? ঠিকউ তো আছে, একটার 50,000 টেকা, একটার 30,000 টেকা, চলবো ভালোই। ঠিক আছে, বাবা, ঠিক আছে। ওই, ওই, ওই। বাবা, আমরা রাজি। আচ্ছা, তোমরা রাজি অইছো, ভালা কথা, পছন্দ অইছে, ভালা কথা। অখন আমারও কিছু প্রশ্ন আছে তাহলে, ঠিক আছে? ওই, ওই। প্রশ্ন করুন, প্রশ্ন করুন। আপনি প্রশ্ন না করলে কে করতে? এরা করে নাকি? আচ্ছা বাবা সঞ্জয়, আমার মাইয়ারে তো বিয়া করতায় ঠিক আছে, এর আগে তোমার কুনু মাইয়া বা কুনু বউর লগে কুনু চক্কর আছিল নি তোমার? আপনে ইরকম প্রশ্ন কেনে কররা আমারে? আরে এমনেউ জিগাইরাম আর কি, খারাপ উরাপ পাইও না, কও না। ইটা তো অখন আমি কই, আপনে হুনুক্কা। আপনে যে কইরা বউ বা মাইয়ার লগে চক্কর আছিল নি, ইটা তো থাকবো, অখনো দিনর ফুলাফাইন, স্বাভাবিক ব্যাপার। কিন্তু এর একটা সমস্যা, এ কুনু ফুরির লগে লাইন মারছে না। এ বেটিন্তর পিছে দৌড়তো। তুই বেটা দাঁড়া, কিচ্ছু তুই না। এ বুড়া বুড়া বেটি, 35-40 বছরর বেটি না কেনে, ওটার পিছে দৌড়তো। একবার তো বেটির জামাইরে শুভ আছে। কিন্তু ইটা বহুত পুরানা কথা, ঠিক আছে না নি? ইটা অতীত ধরিয়া তো লাভ নাই, হকলরই অতীত আছে, আপনারও তো অতীত আছে। আমিও জানি উঠতা আপনার ব্যাপারে, কিন্তু মাততাম নায়। আপনার মাইয়া মাততো, অসুবিধা নাই। বিয়াটা তো ভাঙে না, বিয়া করতো, আর কত? কিতা বস? আচ্ছা, আমার অতীতর ব্যাপারে মাতা লাগতো নায়, আমার তোমারে পছন্দ অইছে। আচ্ছা বাবা, তোমার তো বয়স বেতালা, তোমার কিতা আগে কুনু বিয়া উয়া অইছিল নি? আমার বাইরে নি, হুনুক্কা। দাঁড়াও, আমি এমনি তুমি দাঁড়াও, আমি দাঁড়াই, আমিও কইমু। এই, বেটা। চুপ, কুনু কথা না। তাইন অউ লইয়া আমরা 40টা বিয়া করে আরছইন, বুঝছইন নি? কিন্তু একটা বউ টিকে না, কেমনে টিকবো? বেটা তো ছেচর, এর লাগি সব বউ যায় গিয়া বাইতে পারে। বেটা ডেইলি মাল খাইয়া আয়, আর ফুরি থাকে দিনো, এর লাগি কেউ টিকে না, বেটার জ্বালায়। অসভ্য বেটা। মাল খাইয়া বউরে পিটে, ইরকম অইলে তো অইতো নায় বাবা। ও তো, ইটা ইলা করইন না, বুঝছইন নি? আমিও কইতাম নি অখন আপনার ব্যাপারে, আপনার মাইন্ডরে। না বাবা, আমার দুনোজন পছন্দ অইছে। শুনো, হ্যাঁ? বহুত অইছে, অখন বিয়ার ডেটটা ফাইনাল করো। আইজও কইলে কিতা কস? করতে। ইয়ো, তো কইতাম আছলাম বিয়া কুনদিন অইতো? আইজ অইলে তো ভালা আছিল। আচ্ছা, বিয়া কুনদিন অইতো? পঞ্জিকা উঞ্জিকা দেখিয়া একটা শুভ লগ্ন দেখো। পঞ্জিকা দেখা লাগতো নায়, অলরেডি আমি পঞ্জিকা দেখিয়া রাখছি। আগামী পরশু দিন ভালো লগ্ন আছে। তে গাঁওর মন্দিরো কথা কইয়া রাখছি, আগামী পরশু দিন অনো বিয়া করাইলিমু তুমরার। আর আরেকটা কথা আছে আমার, তুমরা দুনোজন কিতা কুনু গার্জিয়ান নাই নি? তো তুমরা দুনোজন ডাইরেক্ট আইয়া তুমরা বিয়ার আলাপ দেরায়, ইটা আমি বুঝতাম পারছি না। গার্জিয়ান তো আমি আছি, হের গার্জিয়ান তো আমি, হের তো কেউ নাই। তে আমি কাকা আছি, আমার ভাতিজা, তে আমি তো এর গার্জিয়ান অই গেলাম। আর আমার তো কেউ নাই, বুঝছো নি? কারণ যখন ছোট আছলাম, তখন একবার বিড়ি খাইতে দেখিলিছলা আমার মা বাপে, তখন এক লাত মারি বার করিছলা বাড়ি থাকি। এরপর তো আমি একলাউ থাকি, তে অসুবিধা নাই, আমরা একজন একজনর গার্জিয়ান অই যাবো। কাকা ভাতিজা তো জানি, তুমরা কিতা রক্ত সম্পর্ক নি তুমরার? যদি রক্ত সম্পর্ক থাকিয়া থাকে, তে তো আমার দুনো মাইয়া তুমরার কাছে কেমনে দিতাম আমি বুঝাই? না, না, রক্ত সম্পর্ক নায়, আমরা বহুত দূর সম্পর্ক। মানে, যখন বার করি দিছলা আমারে ঘর থাকি লাত মারিয়া, তখন ও তার বাবায় আমারে আশ্রয় দিছলা বাড়িত। এরপর থাকিউ আর কি তার বাবারে আমি বড় ভাই ডাকতাম, বড়দা বড়দা ডাকতাম, আর ও আর কি আমার ভাতিজা। অখন তো তার বাবা নাই, গেছইন দূরে। ও, তে ঠিক আছে। শুনো ছে কাকা, হ্যাঁ? আমরা তো অইলাম গিয়া কাকা ভাতিজা। তে আমরা যদি তারা দুই বইনরে যদি বিয়া করিলাই, তে তো আর আমরা কাকা ভাতিজা থাকতাম না, আমরা তো অই যাইমু গিয়া বায়রা। দেখুন। ইটা তো ভাবছি না বে। কিন্তু একদিকে মজা অইবো, বায়রা অই গেলে একলগে বইয়া খাইতাম পারবো। দূর, তুমার খালি খাইতে খাইতে। আচ্ছা, আচ্ছা, বাদ দে। আর বায়রা অইলে কিতা অইছে? আমরা অউ সম্পর্কে বায়রা থাকমু, যখন তারা বাড়িত আইমু, নাইওর অইওর, তখন আমরা বায়রা। বাইরে গেলাম না কাকা ভাতিজা। ও, ইটা আবার। হ্যাঁ, অইবো না নি, অসুবিধা নাই। তে ঠিক আছে, তে আমরা অখন উঠি না নি, আমরা যাই, পরশু দিন আপনে রেডি করইন হকলটা। আর বরযাত্রী যাত্রী আনতাম উনতাম নি, কত জন এস্টিমেট করইন আপনে? বরযাত্রী লাগতো নায়, তুমরার তরফ থাকি তুমরা দুনোজন আইবায়, আর আমরার তরফ থাকি খালি আমি আছি, কারণ টাকা পয়সা নাই বাবা আমার কাছে। লিভারের এক টুকরা কাটিয়া বেচিয়া আমি আমার দুনো মাইয়ারে বিয়া দিলাম, এরলাগি বেশি কিছু করতে পারতাম নায়। আর এই কারণেই আমি বিয়াটা মন্দিরো দিলাম, বুঝছো নি? চিন্তা করছ নি, লিভার বেচিয়া মাইয়া বিয়া দিলা। ওই, ওই। হ্যাঁ? আচ্ছা, নেক্সট যে আরেক টুকরা বেচইন, লিভারটা আমারে কইন, আমার লাইন আছে ইটা। কিডনি বেচলেও কইবা, চোখ বেচলেও কইবা। তুমি ঠিক আছে, মতো। হ্যাঁ, ভাই, ভাই, ভাই। আচ্ছা, ইয়ার তো, যাও, যাও। এই, আমরা আইগে না নি? দাঁড়াবে, কইয়া যাইছি। হ্যাঁ, খোলা, খোলা, খোলা। যাই কি? যাবি না, শুনো, অখন থাকি তো আমরার নতুন জীবনর শুরু। আমি যদি কুনু ভুল করি, তে তুমি আমারে ক্ষমা করি দিও। আর তুমি যদি কুনু ভুল করো, তে আমি ক্ষমা করি দিমু। আচ্ছা, ঠিক আছে। তুমারে আজকে যে সুন্দর লাগের, আমার জানি কিতা কিতা করের। আচ্ছা, শুনো চাই, তুমি কিতা আজকে স্নান করছো নি? তুমার শরীর থাকি যে গন্ধ করের। শীতর দিন না নি, এর লাগি করছে না। আর বেশি দিন অইছে না, মাত্র এক সপ্তাহ অইছে। ছিস, যাও আগে স্নান করি আও, আমার তাড়া অইবে না, যাও, যাও কইছি। তুমি ইতা কিতা করলায়? আমি ভাবছি তুমার বইনর বিয়া, আমি আরো সাজিয়া উজিয়া আইছি, অখন দেখি তুমি অখানো বাসর রাইত মানাইরায়। ভালা অইছে আমি তারে বিয়া করছি, তুমার মতন ভিখারি পাই রাখছো নি এরে? আর জানো নি এর বেজান টাকা, অতার লাগি আমি তারে বিয়া করছি। আমি ভিখারি অইছি দেখি তো অইছে, একবার তো আমারে জানাইতে আছলে, কিচ্ছু না জানিয়া ফট করি আরেকজনরে বিয়া করিলিছস। এই, তুই কে রে? ইগু কিগু? হে আমার বয়ফ্রেন্ড আছিল। বয়ফ্রেন্ড আছিল কিতা? বয়ফ্রেন্ড আছিল। কিতা কইলে তুই? আজকে আমার বাসর রাইতর দিন তুই অনো আইছস বয়ফ্রেন্ড সবাই বানাইতে নানি? বাইর হ, বাইর হ। আর তোরে আগে তুই কইলে না বিয়ার আগের দিন যে তোর বয়ফ্রেন্ড আছে, তো আমি বিয়া করলাম মানে, হ্যাঁ? আর অখন তো মনে অয় তোর বয়ফ্রেন্ড বানাইতে। আজকে বাসর রাতটাই নষ্ট করিলিছস। অসভ্য কুনানো, লিয়ালি। আচ্ছা শুনো না, রাগ করিও না, তুমিই তো কইছো আমি ভুল করলে তুমি আমারে ক্ষমা করি দিবা, তুমি ভুল করলে আমি তুমারে ক্ষমা করিতাম, আমারে ক্ষমা করি দেও না। কিতা কইছস তুই? আমি তোরে ক্ষমা করিতাম? এই ব্যাপারে আমি তোরে ক্ষমা করতে পারতাম না। বাইর হ তুই। উঠ, উঠ, বাইর। আমার লাগতো না তোর মতো বউ, বাইর। কালকে তোর বাড়িত আমি ডিভোর্সের আর পাঠাই না। বার করে বাইরে আমার। এ কিতা অইগেলো ভগবান আমার লগে? আজকে বিয়া করিয়া বাসর রাইতর দিন আমার লগে কিতা অইগেলো? দুটি দুই টাকা। দেখছত নি? ও বাটিখান আইলো গে। তুমি যে সুন্দর লাগের আজকে তুমারে। আমি ভাবছিও না যে ওলা কপালো জুটবো আমারে করতা। কিন্তু তুমারে আজকে বেশি বুড়া বুড়া লাগে। আরে, আমি তো বুড়াউ। হে, কাকা তো বুড়া। এই, তুমি আবার বুলে বুলে কাকা উকা ডাকি না করে। আমারে তুমি ইয়ো ডাকবায়। ওগো কইয়া ডাকিও। কি মজা লাগে। না, আমি ওগো কইয়া ডাকতাম নায়। আমি জানু কইয়া ডাকমু। না, জানু উনু ডাকবায় না। ইতা ভালা লাগে না। ইতা অখনর দিনর ফুলাফাইন্তর ইয়ো। তুমি আমারে ওগো কইয়াউ ডাকবায়। ওগো শুনলে যে মজা। আমার আগর গুয়ে ওগো কইয়া ডাকতো। আজকের দিনে তুমি তুমার আগর বেটিন্তর কথা কইতা আছলায় নি? ইতা কিচ্ছু নায়। আগে তো বেজান আছিল, 40টা আছিল, তুমিও জানো। মানে 40টার মাঝে একটার কথা কইছি আর কি। ওগো, সবে ওগো ডাকতো কিন্তু, ওটার লাগি তুমারে যে ওগো ডাকতায়, যে মজা লাগে ওগো ডাকলে, তুমিও ওগো ডাকবায় আজকে থাকি আমারে, বুঝছো নি? তুমার অত বড় সাহস, তুমি আজকের দিনে আবার তুমি ওই তুমার 40টা বেটির কথা মনো কররায়। কই আজকে আমরা বাসর রাইত, কই একটু রোমান্টিক কথা কইয়া, তুমি না, তুমি ওটার কথা মনো কররায়। এই, তুমি যে অত খেটখেটি, ইখান তো আমি আগে জানতাম না, তে তো বিয়াও করলাম না, ইলা খেটখেটি আমার লগে করবায় না, বুঝছো নি? কিতা? তুমি আমারে খেটখেটি কইছো? তুমার তো সাহস কম নায়। যাও আমার ঘর থাকি বারো, বাইরো আমার ঘর থাকি। এই, অত খেটখেটি কাকার লগে না, এই, কাকা না, সরি। এই, তুই, তোর ঘর কুনবায় থাকি অইলো, হে? 24 ঘন্টা অইছে না কুনু বিয়ার, আইয়া কস আমার ঘর থাকি বারো। তুই বারো আমার ঘর থাকি। তুই আমারে চিনস না। কাকা কিন্তু সফট লন্ডা, বুঝছস নি? আমার লগে খেটখেটি না। বারো, বারো, বুঝিলিছি আমি, বারো। লাগতো না, বারো, বারো, বারো। দুটি গুলি যার কি ওটা। বারো। ও বিষ্ণু, আমার লগে আইছে অনো খেটখেটি মারাইতো। শুনো না, আজকে তো আমরার বাসর রাত, এর লাগি আমি তুমার লাগিয়া চকলেট লইয়া আইছি। আপনার চেইন খুলাগু লাগাইন। চেইন ফাটি গেছে আমার, লাগে না আর কি। জানো নি বাবা কিতা অইছে? বুড়ায় বুড়ায় আমার লাত মারি ঘর থাকি বার করি দিছে। ওরে বাবা, আমারেও বার করি দিছে। আর কয় বুলে কালকে ডিভোর্স পেপার পাঠাইবো। ইতা কিতা কইরে? বাসর রাতো তোরে বাইর করি দিলো নি তারা? আচ্ছা বাবা, কান্দিও না, বাদ দেও। আর তুমি কুন বেটির লগে অত রাতে বওয়াত? কইছলাম না নি একটা বিয়া করি লইতাম, আমি তাইরে বিয়া করি আইছি। আজকে আমরার বাসর রাত। তুমারে কইছি না ইতা কুপিটলামি করতায় নায়, তুমি তো আমরার মান সম্মান খাইলাইছো। মান সম্মান আর কই রাখলো? তুমরার জামাইয়ে তুমরারে বাসর রাতো বাইর করি দিলাইছে লাত মারিয়া। আর আমি বুড়া বয়সে একটা বুড়ি বেটিরে লইয়া আইছি। মান সম্মান আর রইছে নি আমরার? যে বাড়িত মান সম্মান নাই, ই বাড়িত আমিও থাকতাম নায়। নেও তুমার চকলেট, ধরো। আমি যাইয়ার গিয়া। ওগো, আমারে ছাড়ি যাইও না গো, যাইও না গো, কই গেলে গো? আমার কথা। ভালা অইছে, পাপের ফল পাইছো। আমরা কিতা পাপ করলাম? আমরার যে ইলাখান দশা অইলো। আর পাপ, তোর বয়ফ্রেন্ড ঢুকি গেছে তোর বাসর রাইতে তোর ঘরো, আবার তুই এই কথাটা কইতে পারস। আর আমিও একটু খেটখেটি করিলিছিলাম আর কি, আমারও তো দোষ আছে। শেষ, আমার সব কিছু শেষ। কাকা, কিতা অইছে? হাগি দিগি সেট মেরে গেলে, কিতা অইছে বুঝেন? আর কইস না, তোর কাকিয়ে আমার লগে এক কাটাইয়া মাত মাতে। তুই তো জানোস কাকা কিলা। কাকা কিতা ডাকতাম না, হইতাম কি বাসর রাত থাকি। কাকা তো জানোস তুই কিলা, কাকা সফট লন্ডা। আমার লগে খেট কাটাইয়া মাত মাতে, গরম অইয়া মাত মাতে। চিন্তা কর, 24 ঘন্টা অইছে না বিয়ার, আইজও যদি খেটখেটি করে, তুই বুঝ কাইল থাকি কাকার কিতা অবস্থা অইবো। কাকা তো মরি যাইবো স্ট্রোক করি। ওই যে, এগুলো দৌড়ানি চলে, আমার দুধ তুই গুলি গেছে, দুধ তো ভালো, ইয়ার দুধ। খুলে না কেনে বে? তোর বাদ দে, খুলি দিমু। দেখি, ও ভাই, খুলো। এ? বাদ দে, ফেস খাইছে, পরে খুলমু। আচ্ছা, বাদ দাও। এটা তুই তোর ই লাগি, তুই এটা লামটা কেনে? তোর তো আজ বাসর রাইত, তুই না কেনে, এই যে কিতা? আর কইও না, বুঝছো নি? পাঞ্জাবি যে খুলিয়া গেছি বাথরুমো, মুখ ধুইয়া, ধোয়া। আইয়া দেখি, তাই বলে বয়ফ্রেন্ড এগু। হ্যাঁ, মেজাজটা, এমন মেজাজ হইছে দেখি। কই বয়ফ্রেন্ড? ওই তো তার ঘরো, আমরা ঘরো আর কি। এরপরে ঘুরে কিতা করছি? রাগ পাইয়া বার করছি, লগে তাইরে বার করছি। আমি কইছি, "যা বাড়িত যা, কালকে তোর ডিভোর্স পেপার পাঠাই দিমু বাড়িত। তোর মতো বউ আমার লাগতো না।" ওই, এটা কাকায় ডিভোর্স পেপার পাঠাই লাগবো। পাঠাও, পাঠাও। হ্যাঁ? দুটা বই একতালে। ওই, ওই। চুপ, বাবা। কিতা করতাম রে বাবা, আমরার কপালো বিয়া অওয়া নাই রে। কাকা। দেখ কত সুন্দর ধুতি গেঞ্জি করছে, কত হ্যান্ডসাম লাগে কাকারে। কিন্তু আইজ অইলো না কোনো আমরা। কত টাকা খরচ করছি। কত টাকা খরচ অইছে? ওই যে নন থাকি আইছি বিয়া করার, চিন্তা করে নি, টুকটুকে 20 টাকা করে নিছে। 20 টাকা জীবনই দেয় বাপে। খালি। বুঝলি রে বাবা, আমরা এই জন্য না নি, না প্রেম অইব, না বিয়া অইব, আমরার কপালো তাও লেখা। কাকা, ইটা বাদ দেও। আপনে আগের মতো থাকি চলো। আগের লাখান থাকমু, আর কিতা করমু, সে জীবন। কাকা ভাতিজা যেখানে, বিয়া নাই সেখানে। জীবন। তো তারা বিয়ার লাগি রেডি অইরা দুইজন। আমরা দুই বেটার দুই বউ। কলকাতা থাকি আমরা মেকআপ আর্টিস্ট আনাইছি, zero balance makeup artist. ও, ঠিক আছে, অইব। শুনছি। ধুর। আইবো, আইবো। ডায়লগ কও না কেনে? ও ভাই, কিতা চাও তুমি? ও ভাই, ও ভাই, ও ভাই। আর তুই কিতা কইছস, বিয়া ভাঙ্গাই মানে? আইজ যদি কাকার বিয়া ভাঙ্গাইছি। হচ্ছে রে ভাই। আমি এখন তারে প্রশ্ন করি। সরি। আরে রে। তোমার তো বয়স বেতালা। বাবা, কিতা জানি ভুলি গেছি। ও দরবার করে, এর লেগে কিতা করে, খাকি অখন যায়গি বাড়ি থাকি বাড়ি। আর বেটা ডেইলি এতে তো আমরা কাকা ভাতিজা থাকতাম না, আমরা তো ওই যে বিয়াই। এটা কেমন হইল? বিয়াই না, বিয়াই বলে। তোর মার কথা মনে পড়ে গেছে। তোর মার কথা মনে পড়ে যায়। হ্যাঁ? অ্যাকশন। হে আমার ব্রো। হে আমার ব্রো। আজকে আমার বাসর রাতে বিয়ে। দাঁড়া, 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 ওই আসে রে, আসে রে। হ্যাঁ? কিতা হইছে? খাকি দেখি তোমার ইয়ে হয়ে গেছে। আর আমিও একটু কথা কইলিছি আর কি, কটুর কটুর কথা। কটুর কটুর কথা। আর নি বেটায়, বুড়া বেটায়, স্বচ্ছর তো, ডেইলি মাল খাই যায়।